안녕하세요 여러분, 화영입니다. 오늘 캠핑은 양평에 위치한 스테이 네이처에 왔는데요. 제가 이 캠핑장은 작년에 와보고 싶어서 검색을 했는데 늘 부킹이 풀이더라고요. 근데 이제 촬영을 하려면 사람이 좀 없어야 편하거든요. 그래서 이제 한 번씩 사람이 있나 없나 보는데 어제 보는데 오늘 사람이 많지 않은 거예요. 그래서 오늘이 기회다 하고 예약을 해서 왔답니다. 여기가 시설 좋기로 진짜 유명해요. 그래서 저도 도착하자마자 화장실 잠깐 들렸는데 화장실이 정말 너무너무 깨끗하고 좋아서 놀랬거든요. 이따 편의시설은 한번 보여드리는 걸로 하고 저는 오늘 차박할 거거든요. 도킹하는 걸 시작으로 오늘 캠핑도 시작해 볼게요.
차박 오랜만에 하는데 벌써부터 아늑하고 엄청 좋습니다. 한참 따뜻하다가 어제부터 기온이 조금 내려갔거든요. 그리고 오늘 낮에는 좀 바람도 있는데 그럼에도 따뜻합니다. 물론 밤에는 이제 해가 지고 나면은 좀 쌀쌀해지기는 하지만 낮에는 정말 계절이 바뀌었구나 싶네요. 아무튼 저는 마저 세팅해 볼게요. 맥주 안주. 지금 한라봉 철이어가지고 한라봉도 가지고 왔고요. 그리고 식기류. 그리고 이거는 제가 요즘에 진짜 잘 쓰고 있어서 여러분들이랑 공유하려고 가지고 왔거든요. 우선 이 유산균부터. 이 유산균이 비에날이라고 다이어트 유산균이래요. 다이어트를 하려고 산 건 아니지만 유산균을 먹어야 하는데 체지방 감소에 도움이 된다 그래서 먹었고, 근데 실제로 효과가 있더라고요. 그래서 이거 지금 N차로 쟁여놓고 먹고 있는 찐템입니다. 그래서 유산균도 먹으면서 약간의 이제 체지방 감소에 도움을 받고 싶으신 분들은 검색해서 드셔보세요. 저는 앞으로도 계속 먹을 예정입니다. 아침에 화장실도 진짜 잘 갑니다. 그리고 이 치약도 제가 몇 년째 쓰고 있는 건데 2개가 세트거든요. 근데 이건 직구로 구매하셔야 되는데 파란색이 아침에, 이 주황색이 저녁에 쓰는 거예요. 그래서 제가 잇몸이 굉장히 약하고 안 좋은데 치아 교정을 제가 2번이나 했거든요. 그래서 이 잇몸이 걱정이 돼서 쓰기 시작했는데 이 치약도 효과가 좋다. 그리고 마지막으로 이 칫솔, 이 스마이즈 칫솔, 이게 제가 이따 뜯어서 보여드릴 건데 실제로 제가 쓰고 있는 거 가지고 온 거거든요. 왜 2개를 가지고 왔냐면 모가 달라요. 사이즈가 다른데 큰 거는 아침에 닦고 작은 거는 밤에 쓰거든요. 그 이유가 밤에는 이제 음식물 먹고 조금 더 디테일하게 하고 싶어서 작은 거 쓰고, 아침에는 그냥 양치만 하면 되는 거잖아요. 뭐 이물감 없이. 그랬을 때 모가 부드러운데 또 쫀쫀해서 잇몸은 자극이 안 되지만 깨끗하게 빠지거든요. 그래서 이것도 진짜 추천. 이거는 최저가로 지금 그 영상 더보기란 클릭하시면 구매하실 수 있어요. 온라인 최저가라서 이 기회에 구매하시면 좋을 것 같습니다. 이건 한번 뜯어서 보여드릴게요. 칫솔이랑 치약은. 컬러도 이렇게 4가지가 있어요. 그리고 칫솔마다 칫솔 커버가 컬러에 맞게 있거든요. 그래서 여행 갈 때도 좋고, 저는 매주 캠핑 가야 되잖아요. 그랬을 때 그냥 이렇게 딱 들고 가면 되니까 굉장히 좋습니다. 작은 거는 똑같아요. 또 색깔 4개 있고 이렇게 칫솔모 차이가 있습니다. 아무튼 이거 진짜 추천드리고, 그리고 치약도 아침에 쓰는 게 아로날, 그리고 밤에 쓰는 게 엘맥스, 이렇게 세트로 판매합니다. 그리고 마지막으로 저 자세히 보시면 이미 좀 눈썰미 좋으신 분들은 캐치하셨을 수 있는데 저 얼굴 보면 멍들어 있거든요. 여러분 그 울세라랑 써마지 레이저 해보셨나요? 저 이제 주변에 언니들이랑 친구들은 거의 다 하는데 저는 안 했었거든요. 한 번도 안 해봤는데 너무 좋다는 추천을 많이 받아가지고 가봤거든요. 근데 진짜 효과가 있는 것 같아요. 그리고 이제 멍든 이유는 제가 이제 기억을 못할 것 같아가지고 적어 왔는데 다른 관리도 같이 받은 거거든요. 울세라 피프라임 300샷, 써마지 300샷, 실펌X 엑소좀 리투오 물광주사를 맞았습니다. 그냥 이거 막
그 다 피부에 관련된 거 한 거거든요. 그래서 이제 하고 일주일 됐는데 지금까지 만족도는 높아요. 근데 이게 한 달 뒤에 더 좋다고 하더라고요. 그래서 제가 한 달 뒤에 어땠는지 리뷰 남겨드리도록 하겠습니다. 근데 이게 또 가격이 천차만별이어가지고 이렇게 잘하는 병원에서 적당 가격을 잘 확인하고 가시는 게 중요할 것 같다라는 팁도 남겨드리면서 저는 제가 시술 받았던 병원이 굉장히 마음에 들었다. 한 줄 평 남기면서 맥주 마셔볼게요. 이제 난로 펴고 맥주 마시면 딱 좋을 것 같거든요. 이거 정리하고 나가서 맥주 마셔요. 오늘 불이 잘 안 붙어요. 장작이 물 먹었나 봐. 짠! 와, 아, 맛있네요. 이 위가 비행기 길인가 봐요. 중간중간 비행기 소리가 들립니다. 편의시설 같이 구경 가요. 진짜 진짜 엄청 좋더라고요. 그래서 여러분들께 꼭 소개하고 싶습니다. 아, 저기 지금 노을이 지려고 하거든요. 너무 예쁘네요. 저는 편의시설에 가까운 S존에 자리 잡았거든요. 그래서 바로 앞에 건물이 있고 이 건물 안에 매점, 화장실, 샤워실, 개수대 다 있습니다. 우선 매점은 이렇게 무인으로 운영이 되더라고요. 굉장히 따뜻합니다. 그리고 쾌적해요. 커피 팔고 여기에서 전자레인지 사용하면 되고 웬만한 거는 다 있어요. 그리고 장작도 엄청 많습니다. 우산도 파나 보네? 우산도 있네요. 우산 있는 곳은 처음 보는 것 같습니다. 이제 샤워실, 화장실, 개수대 보러 가요. 이렇게 들어오면 노래가 나옵니다. 신발을 신고 이용하면 된다고 해요. 근데 저 진짜 이렇게까지 깔끔하게 되어 있는 거 처음 보거든요. 이렇게 간단한 것들도 있고 무려 드라이기가 다이슨입니다. 다이슨. 이용 시간은 8시부터 10시까지. 그리고 여기가 대박인데요. 샤워실이 1인으로 되어 있어요. 문을 닫으면 혼자만 쓸 수 있거든요. 거울 있고 의자 있고 선반 있고 이렇게 샤워실.
와. 어머 어머 어머. 물을 잘못 틀어가지고 지금 카메라가 물에 약간 젖었습니다. 다행히 많이는 아니어가지고 괜찮을 것 같아요. 빨리 가서 닦아야겠습니다. 아무튼 저 이렇게 좋은 샤워실 처음 봅니다. 너무 좋죠. 자, 이제 화장실로 가보실까요? 스피커가 마샬이네요. 여기에 남자 화장실, 여자 화장실. 문을 열면 여기도 손 말리는 게 다이슨. 그리고 거울 있고요. 물도 잘 나오고 핸드솝도 있고 디퓨저도 있어서 화장실 냄새가 엄청 좋아요. 또 거울 보면 안녕 안녕샷 꼭 담아야 되는. 여기 화장실도 화이트 톤이고 휴지 있고 그리고 쓰레기통이 자동이더라고요. 캠핑장에서 자동 휴지통 처음 봅니다. 제가 소개할 만하죠. 저 정말 이런 편의시설 잘 소개 안 하는데 여기는 너무 좋습니다. 그리고 여기 냉장고도 있고 본인 사이트에 맞는 곳에 놓으면 됩니다. 여기가 개수대. 진짜 개수대도 굉장히 깨끗해요. 그리고 주방 세제도 있거든요. 뒤로 숯이랑 재 버리는 곳 있고 그 옆에 야외 세척장, 그리고 그 앞으로 이렇게 분리수거 할 수 있는 곳, 음식물 쓰레기 버리는 곳. 진짜 깔끔하게 잘 되어 있는 것 같습니다. 해가 엄청 예쁜데 카메라에는 또 그렇게 안 담기네요. 지금 저 위쪽까지 가볼 생각은 없었지만 지금 불이 들어와서 너무 예뻐서 가볼까 합니다. 여기가 C존이구나. C존은 아예 지붕이 있어서 처마 있는 거 좋아하시는 분들께는 좋을 것 같아요. 데크랑 같이 있는 나무들이 굉장히 멋있어요. 지금 앙상한데도 느낌이 좋거든요. 울창하면 정말 예쁠 것 같네요. 제가 봤던 사진은 이 나무가 울창했을 때의 모습이에요. 데크존 앞으로는 계곡으로 내려갈 수 있는 길도 있습니다. 데크도 사이즈가 꽤 크네요. 이렇게 크면 편합니다. 어떤 텐트를 가지고 와도 우선 부담이 없으니까. 지금 세팅되어 있는 데크가 D-1번 같습니다. 그리고 그 옆으로 D2, D3, D4, D5 이렇게 쭉 있는 것 같아요. 아, 여기가 P존이구나. 데크 선호하지 않으신 분들은 P존도 괜찮을 것 같네요. 이렇게 보는 뷰가 좋아. 그럼 저는 제 사이트로 돌아가 볼게요. 해가 진짜 많이 길어졌다.
오늘 저녁으로 미니 화로에 숯불 갈비살 구이랑 그리고 갈비 된장 술밥 먹으려고 하거든요. 요즘에 고기랑 이 된장 술밥 같이 먹는 게 너무 꽂혀 있어가지고 오늘도 가지고 왔어요. 여기 소고기 갈비살 400g. 우선은 이 불이 활활 타고 이제 고기 굽기 딱 좋은 정도로 남아야 되거든요. 그래서 좀 지켜볼게요. 그리고 술은 와인 마실 거예요. 와인. 갈비 된장 술밥부터 그 화목난로에 올려가지고 끓이면 될 것 같습니다. 밥에 간이 다 된 거라서 밥 넣고 물 370ml 넣으면 끝이거든요. 그리고 끓으면 먹으면 됩니다. 이런 소리들이 참 사람 식욕을 돋가요. 맛있을 것 같습니다. 장작 많이 넣었더니 엄청 따뜻해요. 소금이랑 와사비 챙겨왔어요. 고추 마늘도 그리고 로메인도. 진짜 간단한데 고기 먹을 때 같이 먹으면 완전 미칩니다. 너무 맛있어요. 그래서 요즘에는 고기 먹을 때 무조건 같이 먹습니다. 이거 진짜 맛있어. 요즘에 이 된장술밥이랑 해장국 그것도 집에서 엄청 자주 먹거든요. 귀찮을 때 라면 끓이는 것보다 훨씬 간단하게 끓일 수 있어서 정말 자주 먹는 것 같아요. 근데 늘 정해져 있어. 된장술밥은 밤에 먹고 해장국은 아침에 먹습니다. 그래서 내일 아침에도 먹으려고 가지고 왔거든요.
여러분, 귀찮아도 꼭 숯불에 구워서 드세요. 진짜 완전 다른 고기가 됩니다. 한 단계가 아니라 한 3, 4배는 훨씬 맛있어지는 것 같거든요. 이 참나무 숯 향이 고기에 쫙 배어서 고기 자체의 육즙이랑 이 숯 향이 만나니까 난리도 아닙니다. 진짜 맛있어요. 또 이게 숯이 은은해서 은은하게 구워지잖아요. 이 연기가 막 나면서 진짜 웬만한 야끼니쿠 집보다 훨씬 맛있는 느낌과 실제로도 그렇게 맛입니다. 진짜 부드럽고 와, 너무너무 맛있어요. 이거는 양파랑 부추랑 참소스 한 거거든요. 이거 너무 맛있는데? 이거지! 이 된장밥이랑 고기랑 같이 먹었을 때 와, 너무 맛있어요. 오늘 진짜 맛있어서 말이 너무 많죠. 조용히 하고 먹을게요. 짠! 오바가 아니라 여러분, 와, 진짜 오늘 저녁 최근에 제가 기억하는 모든 음식 통틀어서 오늘이 제일 맛있습니다. 오늘 새벽에는 영하 4도까지 떨어지더라고요. 그래서 전기장판은 필수입니다.
저는 이만 자볼게요. 우리는 푹 자고 내일 아침에 다시 만나요. 안녕히 주무세요. Sometimes I gotta remind myself. Take time, take time, take time. Find the light in your eyes, fantasize that we're somewhere else. We're breaking out of the middle. We're flying fast like a missile. Can we hold on just a little? Where do we go now? I wanna let my hair down. I wanna scream a little too loud. Wanna say it out till the sun comes up. Then I'm looking at you and I did make it out, making this far. 굿모닝, 좋은 아침입니다. 저는 커피 마시기 전에 유산균부터 먹으려고 합니다. 어제 온도가 꽤 떨어졌는지 추웠어요. 왜냐면 차박하면은 차 아래에 막아지는 게 없어서 공기가 계속 들어오거든요. 다행히 전기장판이 있어서 몸은 따뜻했지만 공기가 굉장히 차가웠다. 와우, 물도 엄청 차갑네요. 끓으면은 좀 섞어야겠어요. 선크림도 발라야겠어요. 이거 시술한 곳에 선크림 안 바르면은 점이나 뭐 기미로 올라올 수 있다 그래가지고 선크림 잘 안 바르는데 오늘은 꼭 바르겠습니다. 와, 너무 맛있습니다. 오늘 아침 메뉴는 소고기 해장국밥이랑 떡갈비입니다. 김치도 같이 먹을 거예요. 우선 떡갈비부터 구울게요.
that it's changing. Knowing your life is still just in resting. We get along so well, but I see that we're changing. We've got a long way down till we're 60 years old. We've got a long way down till we can stand it all. I know your body so well, but I can tell that it's changing. You bring me heaven where there used to be hell. I know you do. We've got a long way down till we're 70 years old. We've got a long way down till we can stand it all. Got a long way down till we can stand it all. Got a long way. 저는 오늘도 잘 쉬고 이제 집으로 돌아가 보려고 합니다. 오늘도 영상 시청해주셔서 정말 감사하고요. 우리는 다음 영상에서 또 만나요. 감사합니다.